안녕하세요. 김씨TV 김씨입니다. 네, 잠깐만요. 지난 시간 거를 복습 겸 채널 홍보를 해보려고 합니다. 이크 까먹었다. 이럴 때는 컨트롤 C, 컨트롤 V 하고 좋아요. 너무 채널 홍보인가요? 네, 네, 하여간 오늘은 파이썬에서 실제로 쓸 수 있는 프로그래밍을 해볼 겁니다. 지금까지 프린트는 솔직히 좀 유치까지는 아니더라도 좀 시시했습니다. 이게 무슨 말이냐면 아직 실용도가 거의 없다는 겁니다. 네, 프린트는 그냥 그대로 써서는 못하고 프린트의 경우에는 다른 것과 같이 써야 합니다. 네, 그래서 저는 지금 뉴 파일을 눌러서 네, 얘를 닫고 이렇게 해서 재밌는 걸 오늘 해보려고 합니다. 이거는 실제로 해도 시시하지 않으며 매우 쓸모있고 이거를 응용하면 천자만별이 프로젝트까지 만들 수 있습니다. 네, 바로 해볼게요. import turtle ast 엔터 t forward 참고로 철자 잘 맞추셔야 합니다. 철자 잘못 맞추면 큰일 나요. 파이썬은 좀 달라요. forward 30. 네, 이걸 한 다음에 run 모듈을 누르면 이렇게 여기 잠깐만요. 2를 엔터를 누르고 하면은 잠시 후에 네! 어느 정도 이 이상한 화살표 같은 게 앞으로 갔죠? 네, 요걸 다시 끄고 30에서 300으로 바꾼 다음 다시 런을 해봅시다. 더 많이 갔죠? 네, 이거는 파이썬에서 아주 놀라운 기능인데 바로 터틀이라는 기능입니다. 네, 이 터틀은 파이썬에 내장되어 있는 임포트 프로그래밍이며 여기서 임포트란 파이썬 안에 내장되어 있거나 바로 다운로드한 파이썬이 확장 파일 같은 거를 여기서 불러오는 것을 뜻하는데 여기 AS와 T는 무슨 뜻이냐면 이 터틀을 T로 줄여서 부르겠다라는 뜻입니다. 이게 왜 중요하냐면 실제로 필수적인 부분은 아니나 이렇게 제가 T를 했잖아요. 이 AST를 제거하면 프로그래밍이 잘 작동되려면 T를 터틀로 바꿔야 하는 아주 귀찮은 과정이 있습니다. 그 다음에 left 여기 사이에 60을 넣어봅시다. 그 다음에 run 네, 터틀이 꺾었죠? 제가 이 상태에서 삼각형을 그려보겠습니다. 여기서 저는 60도로 꺾었지만 이럴 경우에는 자신이 꺾을 각도를 정하려면 그러니까 삼각형이 내각 같은 경우에는 60도인데 이거를 60도를 성립하게 하려면 180 빼기 60 그러니까 여러분께서 그리고자 하는 다각형이 내각 크기가 x 네모도라면 180 빼기 네모라는 값을 여기 left나 right에 입력해야 합니다. 저는 여기서 삼각형을 그릴 거니까 120을 넣어볼게요. 근데 이거를 계속 반복하면 귀찮으므로 컨트롤 C를 누른 다음 컨트롤 V 또 엔터 컨트롤 V 네, 지금 이 상태에서 런 모듈을 하면은 삼각형을 그렸습니다. 네, 대단하죠? 여기서 별을 그려보겠습니다. 별의 경우에는 여러분께서 들으셔야 할 내용이 있는데요. 별의 경우에는 오각별이 제일 대표적인데 오각별의 경우에는 대부분 사람들이 한국 그리기로 자주 그립니다. 이 경우에는 한국 그리기에서 이렇게 5줄을 그릴 때
다섯 줄 중앙에 있는 오각형이 정오각형이야 하고 여기서 배우신 분들은 알겠지만 일단 모르시는 분들은 제가 하는 대로 제가 말씀드린 대로 그냥 따라오셔도 됩니다. 오각형의 내각은 108도 그리고 180 빼기 108은 172인데 삼각형이 세 내각의 합은 180이므로 별을 만들 때 오각형에 붙는 5개의 별은 모두 똑같은 합동이고 이 5개의 별에서 꺾어야 할 그 뾰족한 각은 72 곱하기 2 144 180 빼기 144는 36이 되고 36을 또 180에서 빼면 140 그러니까 이렇게 5개를 만들어 놓고 여기 각을 144 144 144 144 아니 1444 말고 그럼 큰일 납니다. 꼭 기억하세요. 파이썬은 한 글자 틀리면 모든 게 다 변해요. 네, 지금 이제 런을 해볼게요. 뿅, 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 뿅. 네, 별이 그려졌습니다. 이 별의 경우에는 매우 안정적이죠. 네, 아주 예쁘게 생긴 별입니다. 네, 이 상태에서 별을 그렸는데 제가 먼저 실험을 위해서 요 마지막에 있는 레프트를 없애보겠습니다. 그 다음에 런 모듈 확인 이렇게 하면은 제가 설명드릴 게 있는데 이렇게 하면 이렇게 멈추죠. 그 상태에서 여기를 보고 이렇게 돌려서 그 약간 황금비 같이 생긴 그런 걸 만들고 싶으신 분들이 있을 겁니다. 그러면 여기를 72 그러니까 108도 돌려야 하는데 이 상태에서 제가 해볼게요. 컨트롤 C 컨트롤 V T 닷 레프트 108 근데 문제가 생겼습니다. 배우신 분들은 알겠지만 황금비라는 개념이 있는데요. 이 황금비가 무한소수이므로 실제로 파이썬에서 구현하기는 매우 힘듭니다. 황금비에 대한 이야기는 다음에 따로 말씀드리도록 하고 일단 이렇게 하면 어떻게 되는지 보겠습니다. 런 모듈 확인. 네, 너무 많이 갔죠? 108돌. 네, 지금 이 별 그리기는 꽤 어려운 작업이고 이걸 통째로 없애보겠습니다. 백스페이스. 현재 이 상태는 꽤 좋은 상태인데 여러분께서 가끔씩 배경을 우주처럼 하시는 분들인데 그러면 t.bg color 잠깐만요. 제가 책을 좀 볼게요. 책. 그래도 완벽한 경우는 아니어서 네, 컬러 다음에 이렇게 큰 따옴표를 2개 해주시고 이 사이에 색깔을 영어 이름으로 적어주시면 됩니다. 저는 블랙으로 해볼게요. 과연 BG 컬러는 될 것인가? 저 BG 컬러는 대충 들어서 잘 모르거든요. 네, 색감해졌습니다. 마치 우주 같죠? 그 다음에 이제 마우스로 그림을 그려보겠습니다. 아니, 마우스가 아니라 키보드로 그림을 그릴 수 있게 해보겠습니다. 여기서 파이썬은 함수가 매우 많기 때문에 여러분은 함수를 모두 외우셔야 하고요. 네, 공교롭지만 정말 다 외워야 해요. 네, 공교롭지만 이 함수를 다 외워야 하고 어디 있더라 책에 키보드 누르기도 있고 랜덤도 있습니다. 랜덤. 네, 랜덤부터 해보는 게 어떨까요? 아니 랜덤은 반복을 해야 하네요.
네, 그래서 랜덤은 못 보여드릴 수도 있어요. 랜덤이나 화살표 키 같은 경우는 제가 지금 보려고 합니다. 네, 타자. 네. 먼저 함수를 만들어야 하는데, 네, 함수의 경우에는 파이썬에서 사용할 수 있는 특별한 기능으로 def를 이용하여 사용합니다. def, 저는 L이라는 함수를 만들어 보겠습니다. 이렇게 괄호 2개를 해주시고, 세미콜론. 그 다음에 이 상태에서 탭을, 네, 이 상태에서 누르면 이미 탭이 눌러져 있네요. 그 상태에서 t 터틀은 오른쪽을 보고 있으므로 180도를 돌아야 왼쪽이 되겠죠? 네, 180도를 돌리는 t 이것도 터틀이 기준으로는 왼쪽으로 휙 도는 거이므로 left 이 사이에 180 이 방법대로 많이 해줘야 하는데 역시 저는 복붙을 좋아하고 이 상태에서 컨트롤 엔터를 2번 누르셔야 합니다. 탭을 지우고 V 탭을 지우고 V 탭을 지우고 V 이렇게 한 다음에 L 이번엔 right이 R right은 그냥 그대로 있으면 되므로 제로 잠깐만요. 그냥 이것만 만들면 되겠네요. LR 그 다음에 저는 그냥 레프트로 잠깐만 제가 실수를 했습니다. 그래서 레프트를 right으로 바꾸고 45 이쪽도 레프트를 45로 바꿔줍니다. 네, 이렇게 되면 됐죠? 그 다음에 이제 while true라는 명령어를 써볼 겁니다. 일단 방해되지 않게 while 한번 해볼게요. 뭔가 빼먹은 것 같은데 여기 세미콜론 붙이는 거 까먹었나 봅니다. 네, 다시 런 모듈을 해볼게요. 잠깐 새까맣게 돼서 놀라셨죠? 잠깐만요. Y를 없애는 대신 온키 프레스를 해보려고 합니다. 엔터를 누르고 여기서 온키 프레스라는 게 있는데 T 닷, 온, 키,
press 여기 괄호 쳐놓고 그다음에 네, 미리 함수를 만들어둬야겠네요. 엔터 누르고 여기 사이에 함수를 다시 def를 눌러서 F forward F자로 해놓고 이렇게 하고 세미콜론 넣은 다음에 T dot forward 10만큼 이동하는 걸로 해봅시다. on key press F F 콤마 띄고 함수 여기 이 큰 따옴표를 한 다음에 함수 이름을 넣어주면 됩니다. 그 다음에 런을 해볼게요. 뭔가 빼먹은 것 같은데요. 네, 제가 다시 책을 좀 뒤져볼게요. 네, 성공했습니다. 함수 이름을 바꾸고 여기서 F를 함수 이름을 바꿔놨고 forward 해놓고 런을 해봅시다. 세이브. 잠깐만요. 이거 정상 맞나요? 뭔가 틀린 게 있다는 내용. 이것저것 다 시도해보는 수밖에 없군요. 너무 많이 뛰었네요. run. 네, 지금은 너무 오래 걸렸으니 다음 파이썬 2탄에서 보겠습니다. 네, 제가 귀찮아서 그런 건 아니고요. 네, 그럼 다음 시간에 만나요. 안녕.